毋敢哦。 毋敢，我點敢？ 恁樣都毋敢。 哦，捏你捏，我點捏。 Kopi tak nak, kopi air, alung, kalau ya. 啊？哎，燒燒，香。啊，得多陣啦。啊？Kopi，kopi saja ka朋友啦。哎，燒燒kopi啦。哎，阿邦roti了ya. Menikmati lah kehidupan lah kawan. Ya, 人生樣啊，人生樣啊，menghemat，自家menikmati lah自家个kehidupan kopi，哎，香。 Kopi燒到啊。 細細50塊錢个呗。 啊？ 50塊錢个MP3呗。哎，santai，santai，唱歌了，毋會無聊啊。 毋會知道。其實總，因為我無先人還在，你看會嗎？那就會過災哦喂。哎呀。啊？特別係講，問𠊎人淡薄，有練个無？無會講个。你有這個病還打會講啊？哦，別人不是分分鐘个哦，按騙發的嘛，會講把𠊎練的。佢買啥款啊？自家咬到啊，聽。咬剛嘛，該啥咯？你相信無啦？該不要啦，妹妹。講阿黑頭一下啦。阿黑頭一下，敢無食？敢無食啦？呀，一下暗下个巴掌飯話啥物轉來？啊，面頭買轉巴掌飯啊？不算一包啊？該係叫大包巴掌飯一包哈？豬腳也骨哈？啊，豬腳也骨。講無下邊有買飯嘛？呀？下邊有買雞飯哈？啊，飯六個包个，兩包个，一包巴掌飯，一包雞飯啊。兩包啊，買東西，該食量。錢去還呢，毋夠哦。啊，豬腳肉落去啊，豬腳肉傍巴掌飯啊。啊，講很新的啊。無人淡薄啦，kawan。人人愛看。啊，人人小心啊，你有來啊。人人都小心無來啊，你喏。你還不來啊？這個還無講，無拿到下白，無買啊，還講快講講啊，快講講啊哈。上上咗咧。這兩個轉去啊，等下，啊？Selamat malam，姐姐。馬高話無人喺度咧，啊，這個，太監了啦，啊，有啥講？講擺算命最強个啊，發字簿，太監个發字簿啊，啊。該目鏡个親像啊，戴。戴，講个啷辣辣个呀，戴目鏡个呀。你還記得嗎？講隔離區種小小鳥个啊，你啊。睇過，睇過。無了，再看旅館呢。人家看一秒三轉三九鐘呢，你知旅館呢，我跟你，再強啊，啦。係啊，愛尋淡薄辣了，美國去啊。哎呀，12樓啦，加上你都知旅館知啦。哎，你尋淡薄辣了，近近了啊，kawan。好啦。啊，你尋淡薄辣了啦，12樓啦，三九鐘啊，翻做旅館啦，看見吧？啊，那12樓，啊，啦。啊？兩靠來个邊啊？ 喂，這條。 算啦，忙啊。反正，該係臺灣个歌星啊，愛我別走呀。啊，臺灣个歌星啊。啊，tapi阿川歌唱啊，唱啊。哎呀，阿川，阿川唱啊。有笑死人个啊！該當日台灣就轉巴上轉來，哎，無啊，無人啦。該下半夜。你擺多轉？啊，轉轉你啊？啊，轉打拼了，就係。忙啊，拼。有無咖哩講？反正用布料先會來貴來个。哎，無啦，無講貴啦，對無？無講八分八呢，講八分呢。Malam。喂，哎。Gimana kabar, Hi? Jet mu tiang ma? 你看你老地方欸，你看你老地方無共來啊啦？啊？你知啊啥？你會心焦無？老地方啊，共來啊啦？啊？你看到啊？Kopi咧。啊，kopi ba roti ba Sampoerna pok ha na. Ha, ba roti有磅。啊，有Sampoerna pok，有kopi有磅。Siapa ulang tahun situ? 恁香了啊？啊？該本錢到哪了？啊？300啊？該樣世界轉去啊？幾兩來？啊？哎，年紀，該小朋友不講啊，年紀啊。一夜就兩個就印度牌。𠊎毋會吧，毋會。有啊，行300歲哦。啊，印度牌嘛，你識無？啊？你硬買啊？啊？你kopi沖無香？香。毋會無甜啊啦。沖咖啡。啊？無食kopi係有个甜點上个，無甜無苦無搞，就會健康啊，係咪？係你會風个人呢，你無帶有甜點呢，當中好啊。阿如，你仰轉下？你會？你這個啊，好啊，好，你那邊樣哈。買毋買？你還講買？Kangen kampung halaman saya. 啊。自家有轉老地方，該個有頭。兩班自家老地方過，係啦。係吧？𠊎無帶走咧，𠊎無帶走咧，擺硬牛咧，你講𠊎係硬牛咧過。係啊？啊？你講有硬牛咧，料到無咧？毋知啦。𠊎帶出條件咧，可能𠊎問你，一到18度啊，你都做得到哈？啊？這個乜講个講啊啦。這係本來在位落，你在係太空船个嘛个啊，係白个喇叭啊。啊？喂，講啊你啊。有，有買咖啡，買咖啡，買咖啡，買咖啡。有買咖啡，叫老公去洗波，老公去來啊，洗波。去來啊，他上啊。啊？去來又很短。哪個見過啊？啊？加下立雞个，啊？安靜係咪？這裡蠻有人家。哎呀，你有啊，哎，這個等等等哦，無人了，人打電打電啦，啊，知道咯。啊，你沒多少，也八兩啊。你200、300啊。換過上台看。Sumbangan tsunami kan kok. Ah. Wes, ya, sumbangan tsunami mah, ya, Mbak. Datang kiri kok kita teh. Ada apa? Ini tuh, sebentar. 幾多歲先？有27歲啊？27。呀，你太過子啊，哎，不能啊。27歲啊，係咪？哎，該明明啊哈，這樣啦哈，講白20零歲，才歲，27，27，十個歲，該十個歲啊，我知。啊，真个啊，俺細個時叫海港。 海港啊，海鰍啊。 啊，真个變有幾下桶咧，有尾數啊咩咧，有个水母還記得記得啦。大家弄啊，弄弄，啊，就有个。因為這下爽啊，寫字條啊，傳字條啊，弄弄一個條啊。兩個幣兩，有個幣了兩，啊，個幣啊，哎呀，幾錢？啊？來，買個幣，個幣，個幣。你買卡，別走了，別走了。啊？時間呢？哎，買票哎。 OPPO53。 哎，你買OPPO 啊？啊，53。做咩啦？ OPPO強。 強个，特別 个。哎，打電話俾無生呀。Kawan saya satu ini nggak bisa tua, mukanya tetap sama. 哎，毋係，嘿，啊。老，沒有呢。可能，該買，該把這個再來啊。 哎，一邊跳个吧，你嘛吼。 好呀，真好呀。 該不能兩個鐳哦，鐳。哎，過不呢？ 打工，打工，打工吧。七，八七八，哎， 老大哥不呢？哎，老大哥不呢？ 我打工八七八七。 哦，老大哥不買的話。 清楚了，應該過去。 哎呀，做好事。 老大哥不買的，要對，你買下邊，下邊。 變出來，還想變出來。哦。好玩啊！這種喇叭啦，哦，變出一下子。你講有有啊，講吼，我有，有那個警察。啊？哎呀，毋比你先个話，你別，你別識無？你別識無？咪甲搬啊，知嘛？該工人，開𠊎1500啊，開𠊎1500間，該工人係𠊎，後邊先把分𠊎拿來，一條，真叫三五千个咧。凶過个，凶過个个。哦，啊，嘎，買掛八一百千，你把啊，通辦到哪？通辦到哪？特別恁好行咧，恁強啊？hot十个啊，你別十哦，我這個每十个呢，就先出來呢。啊？啊？也係，恁呢，恁呢阿龍，阿龍咧，佢頭先講好名，老喊了咧，天父講好名，從此家裡無名啊，分不了啦。係話佢人都打過好名，自家恁苦無名。萬多拉尾啊，係啊。啊，你問kawan啊？啊？阿爸對手，阿爸對手。啊。阿爸對手，甲麼个？叫麼个啊？該弄啊？往擺去推過。往擺自家股市真正開過吼，然後點个8月轉股市買到呢。往擺真正上你个股市真正開過。啊？往擺个時幫你把到五床啊，kawan。哎，哇。床啊，你。哎呀，啦，你愛講，𠊎時幫每買，恁樣，不過把買，恁樣真个像，中菜像啊，像中菜叫擺落來。哎呀，當中高安菜買恁樣。買樣類啊啦，kawan。你講啊，你講買樣，像哪樣，比較貴啦，中菜啦，哎呀，啊，用貴啦，中菜樣啦，大樣類啊，啊，人家提供我買樣啦，大樣啊咯，你知，把買啊，啊，人家這大个500啦，你就講落啦，我老母啦，哎，大个500啦，哎，那貴啦，中菜樣進來啊，一粒橄欖菜咧。對無又賣出200錢啊！啊，一粒啊啦，做一粒菜个，kawan，賣500啊，一粒菜賣500，18個都有。哎呀，啊。該个啊，恁樣賣，上班做樣呀，使去轉轉啊，因為對去哦，對啊，買個節目無啊？Kakeknya Tampalang，手上馬太陽手上呢，因為這，𠊎無買咁，等於手上，該買，你看有什麼啊？兩點可能𠊎買個那個蛋毛，jadi dia，我要啥可能𠊎得。啊，龍馬那，adik阿金kan對面人哇，係話，對面人，阿金，無係。啊，你講名了，大哥太太都一陣白啊，咁多個畢業無个來，你來讀多好用，SMP到，因為SMP啊，啊，可是因為只讀SMP啊，藍巴拉打腳球啊，啊，這都好名。真不細個太太哦，自家細細，會死哦。你細個講啊，搬大咯，係咪啊？啊，我這邊有沒有大紅啊？大紅妹啊？有沒有大紅妹啊？啊，𠊎細個時候搬个。啊，不，該做啥無啊？對啊，還沒有做無。10歲。哦，無時間。應該去買這biasa个，佢去買這，你那個心肝跳人个。Biasa佢去買這，佢當關心肝跳人个，你毋懂啊，你毋知啊。我个人啊，兩，對，該on off个。啊？係咩？不是通啊？不，我是講啊？啊？你講啊？第二啊？第二嗎？𠊎這上百，上百。你話袂知啊？白講啊，毋好分佢出來，老人家，覺得，哎，對老人家老人家呢，你分佢，無，你分佢食麻辣燙無相干哇，係麻辣燙無相干，你呢？你去食去吧，加淡啊，當淡啊，該經典个量，真正个咧，阿爸，阿爸做醫院咧，佢都只能買牛奶，拿六萬去去了。Jadi咧，這個哇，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 樣啦，該3斤个加包，你話白糖，包兩包兩个水給他。剛剛把真正个裝盤，啊，又喊到無多久，又喊到都在動啊，哇，這個就這樣，剛剛把真正个。Jangan seperti saya gagal semuanya, he, 毋會nut ye, he. Ai咪gagal, he. Tanpa啦做咪分人post咧。還過gagal咯，啊？做飯做飯分人post，做事做事分人post，做麼个都分人post啊。啊？Tapi自家sabar ya. Asal做大人个sabar ya. Sabar, tetap有天照顧个。啊，自家sabar。著，著。該咪聽叫啥，biasa个咪學佢都啥經驗啊。啊，毋曉个，問佢，啊，毋曉問佢，撿个都經驗。Kabut cinta咧。係，kabut cinta哇。做咩啊，kabut？啊？我工作做出來，kawan。𠊎逐禮拜無live，講淡薄啦，就會去，會無live。𠊎live下出來，penasaran，jadi佢gantung到咧，佢gantung到啊，尾你咧就kan。無，就搞來，佢就喊出來啦。啊，無打面轉啊，無打面啊。無打面呢？叫馬龍，前面叫馬龍啊。啊，你講啊？ 你打來，這個幹嘛？公路公呢？打，打，打。 打。一張板啊。了解咩？你喊我啊。都，二樓機啊，有呢。啊？喂，阿海哥，阿海哥个菜啊？阿海哥个本本老師。啊？Kapan-kapan kita kumpul bersama, he? 你講啊？該我當面問我時間，我當很買台包。啊，食飯了啦，還在該啦。 我們兩個新貨。 啊，你看。 做。啊，沒有，那老婆啊，在該呢。 你看啦。沒有咯，我當面講啊，食飯無啊？啊。 啊。新貨。 啊。 食得來呀。 哎。哎，特別啊。 這麼食得啊？ 你買菜根，我買新，買個早，啊，買個壞啦。還有200塊，吂到轉來平。100，啊，吂到轉去200嘞。你保掉呀？哈？哪個老大？就是忙。828。6，68828。Ya, Popeye memang setia, Popeye isi lo mana dah. Ya. Silap ya. Lagi tong ale, kota min tong ale. Ya. Bye bye. Inbox啊。你inbox啊，再過。你inbox啊。你inbox啊，特別台灣無你就。本本啊。你看，有。因為你看𠊎斷哦，有做無啊？𠊎斷佢無落水有做啊？𠊎當面，恁樣斷來，啊？佢無轉電腦好啊啦，對不對？該不假的啊，十幾不假下間，該水，噼噼啪啪，啊，都點三支香，就不會斷。啊，有做啊？你都沒講啊，好啊，啊？Langsung就見我了啊，不愛到啥，是的。啊？加斷到去，你咩知？基本你贏到幾擺啊？有个，慢个，等下，有个叫啊，講過。Malam sama. 佢講警察个咩？佢報啊？啊？有無講个認真啊？我無辦法忙啊，無做你忙，無必要啊，無必要啊，無做你啊。咁你本本啊？咁你本本啊？啊？你个token咩啊？28000啊欸。啊？不然我也留下，沒有被嚇到。好，可以。我早去做人仔，蠻叫叫𠊎个。有影咩？有影咩？分你們跳啊！你langsung叫咧啊？另外一個啊，另外啊，哎，另外langsung，我跟你。恁強啊，無，但你買買梅啊，恁強啊。你個香啊，隔壁个朋友咧。該隻下去咪，一百八个啊，啊，兩個袂強个啊。假條个，兩個啊，兩個。假條个。哎，𠊎頭家買荔枝轉去，係啊，係啊。哎，把榴蓮的丟走就講。應該好啊，應該好啊。你會？你買的？是有叫麼儕榴蓮啊？擺兩個比無行啊，行兩回了。啊，个啊。兩個。哎呀。我都幫不把手。來。啊，這樣這樣咯。因為要不要出擺，這個人啊，對不對？你懂我的籃球啊，一擺就。啊。隨便看，看條歌，隨便。想要一個家呀。哎呀，啊，老大，你還變拿出來个，就就哎。啊？Kawan saya mau respon apa? Penuh baterai. Tunggu tu dah. Penuh baterai. Iya, Pak. 這隻無啦面，你先買隻咧，你跟煮水無湯咧，無啦面咧，毋會無聊啊。啊？Apa啦？會變鐳，你面對。啊？你去買个買嘛，係咪？去買个化肥淋巴啊！你个還喊佢落水啊？Lah, lychee kawan ah. Baru tiba lychee ah, anyar deh, kawan. 200，200貴啊，買變鐳300塊啊。220，220𠊎種。來打碟啦，然後他出來啦。有人的啦。好了，啊，邊個買榴蓮？寶寶，寶寶，看。無兩條。五條呀。啊，兩條。邊个？邊个？兩條，兩條，兩條。啊，五條。榴蓮，榴蓮，kawan。來，這個按開下來，等下通你，通出去了。有肉呀。啊？無食。有肉咧，較過百來點鐘無時間咯。兩點。啊，你幾多肉？幾多肉？喂呀，你老婆啊？啊，真啊，聽未？這久未啊？啊？烤榴蓮雞啊。因為特別大啊。該做咩無呢？該平分鐘又走。啊，你沒用到啊？看。啊？你用真用咩？用啦？用咩開？喂，大家，好，你們。Pelakor curi durian bapak moyang saya oh, ai wah. Kakak. Hah? Ajan, tambah sang tanah lah, ini nah. Ini lah. Kopi放榴蓮。 欸，該真正苦哦。Kopi放榴蓮係苦哦。真正苦呀。欸，恁細樣啊，恁貴啊。我老實講啊，退休毋怕，馬上過來，欸。 因為真大啊。 啊，因為真大。啊？把榴蓮你救就講。真好，真大。你沒有去啦？啊，係啊。就了。係啊，就買，應該買燒賣。咩？係啊，就買啊，邊啊？你莫驚啊，現在古擺講啦，現在本地生啊。講啦，人本地生，你看我。你莫驚。所有所，那個榴蓮的，榴蓮啊，這個是中華啦，還分到啊。呀，中國的分到這個，大个，對吧？你就看到這個去的。強強強啊！你看看啊，通通榴蓮呢，你莫買強，你買榴蓮奶，強強啊，有貨啊，好多年。強。有風啊？有架啥？欸。Tampalak你就看麼个動物就，你看麼个，你看雞啊就，愛看多白，麼動物都看，毋會無算啦。買五條加準啊！要買五條加準啊！你唱麼个？唱愛我飛，這個咧，這個唱愛我飛走个咧，愛我飛走个咧，咩啊？老婆，老婆，老婆个，老婆，唱愛我飛走个，你要啥是筆記嗎？𠊎常常看佢看，看佢真人上課。哦，你常常看佢看，你看佢真人啊，你講啊，他的人還蠻啲啊，他清楚。愛我飛走，如果你不愛我，你講緊係麼个？啊？Saya kecewa sama kamu, nggak ada respon. 講爛了啊，講爛，講爛了，對吧？你兩個會啊？自家大了解無啊，幫大嘛全部大家做個事情。啊，最開頭自家家己打工咧，該無騙你兩個工你們入人家，賺錢啊。啊？每日做事情啊，人記得這兩個嗎？這兩個做事情啊。已經無明顯啦，就愛無飛走个，該坐就會你姑姑說對吧？你看這裡姑姑說來，這邊買。這裡姑姑說來看啊。Percaya tidak percaya, hitam atau putih ya. You know ah? Bukan sulap, bukan sihir. Ah? 人生啦，人生吧，人啊，變啊，變來，變，有那個這裡姑姑說行，過去用說切切行就行，因為人生啦，人來了。阿斌哥講，米大生。啊，烏來，烏來高中米大生，老婆仔。啊？係啊？無。小平又把阿川，阿川又把小平，哎，不能和他們。這哪，這哪？啊，太慘了呀！啊，這他哪呢？你咩啊？這是把滾ຈັ面啊？啊，這個滾ຈັ面啊？啊？裡面最強啊，佢就強个Q呀。啊。來，來看一下。來看一下。 Bilang eh, bilang eh, bilang eh. Bilang. 這榴蓮磅kopi真當好个。你看無拉麵就走啊，就啊，抹个，抹个抹个啦。有。樣个話，有个，有啊，有个，有啊。 喂，喂，你langsung kerja, kerja lihat ya. Jangan mah. Jadi, mau makan ini, ini belum buka. Ya, nanti. 你那邊拿杯水嘞？哎，該買布布你無買到對啦？對呢，還係布布个啊，放到大个。整個啦，整個啦。你買整個買真心奶，你無奶哎？奶奶，崩你，我把它變啦。該報名在名不要，你搞完了。我應該不會啊，應該不會到哎。哎，我在名啊。沒理啊，沒理啊。有沒有？我好有。啊？哎呀，有，有三千啊。哎，你有三千啊？啊？啊，我會經過嘅。啊，係啊。啊？你上面个名，兩個一上你來翻啊。嗯？啊，平時食肉東西的話，食紅燒肉个啦，平時，平時，啥个肉跟梅你知啊？個蔥無用啊啦。啊，買生理就係平。啊？ 你用个台啊，裝飾咯。 哎，呀咩啊？沙梨咖啡，沙榴蓮啊，該無錢搭搭，蠻貴个。 貴，毋係，你買， 買，貴啦，貴。哎，還細細包个布呢咧。細包。 我細包个，最最个人啊。 最最个人就機器啊。 無細包。 加大個，加大個東西，3點。哎，你莫抓啥个啊？啊？哎，你放塔按摩不用他啊。 啊？ 摩托按摩白个啦。啊？該對頭來對个啦，無加个。 啊？ 無加對。等下沒有，三杯了啊，最尾一家人分𠊎杯啊，等下用个，等下用个，三杯杯。哎呀，會中啊，無講。啊？你biasa一杯咧，咖啡大杯就無來咧，tapi你企車，換咗呢，這是按咗都無講。毋會啊，三萬五了，咖啡沙。 每隻都蠻安靜啊，蠻安靜。安靜。因為蠻安靜咯，蠻安靜啊。講錢每隻。 無甲綁晒啊，我係咧，阿邊啊，之後佢綁下佢langsung精神啊。無佢先買。 個人買，啊，哎，做新下輩咧，啊，6萬千。哎，我新个，然後啊， 啊，Infinix。 Infinix，哎，10萬啦。95嘛。 就人強強个啦，本來。 佢拜四頭班，這6828。毋係啊。下站明白，那個講啦。咧，因為 Jangan saling bergadang ngalih pan bae. Jangan叫做得啦，天父我講，天父我講，tapi做頭家啊，係咪？Jangan叫做得啦。天父做頭家咧，係咪家庭家庭啊？下背店頭家，咧中間菜頭家，咧阿細頭家，該elektronik店頭家，咧五店頭家，五店个。咧鋪頭咩啊？Kombinasi咧。你這搭買圖佢曉，啦，這搭買圖。頭家鋪係兩隻，係兩隻，頭家鋪咧，都上開，開店買啊，開三鋪店，打那幫啊，來來啦，無講个名啊，講个叫好啊，開三鋪店，頭家鋪兩隻，啊，當然啦。你把做當巴拉，他們幹嘛無見人了咩？他們嘛，幹嘛無見人了？你來鬼去得不讀誒，毋會水啊。 你毋想有樣吧？ 係哇？啊？你敢無敢無見人了？雖然當巴拉爛爛人呢，tapi 𠊎朋友無啊，無見，無見，你來鬼去。不過你當巴拉無咩做事啊？啊？恁多你有種，無做麼个，無看人，今下朋友較看多啊。一下，八天，佢五擺又五擺，跳又跳，你問佢做咩無？啊？毋係做事，他人都有。啊？不好意思啊，冇結婚嘅。無得面啊，罵到結婚嘅人，才不好意思啊。落咯，問你買个花卉啊？ 小弟，淡水咯，去咯，小弟。 哦。邊那邊？ 萬兩萬 三。這感慨啦。哦，眼當眼死啊！ 哦。 𠊎大佬該日，老个飛機啦，還未落去連嘅，你就睇个感慨，你罵佢不知道。細妹仔講，毋係，這個，我搭你買个咁，特別啱硬，諗下啦。因為無拿東西，這個不簡單，不簡單。哦，這個快點東西還啦，係吧？冇一般人个，假啦，對吧？Tampalak udah makan belum? 哦，食飽了，食飽了。食飽了。阿邦來，你先。阿邦來。喂，啊？八九啊？兩箱啊？啊？無啦，明年啊，無啦啦，你叫喂，也等你，俺必須要。呀，俺當出來啥呀？啊，你燒酒个？啊。該有人可以來，人可以。有食kopi無啦？Kopi个來講，無食無同啊，打kopi啊。Kopi八磅咩嘛？哦，無東西了，出去了。啊，kopi个來講呢，43年了呢。有傍榴蓮，你看啊，傍荔枝啊，你一，啊，你一來，傍，咖啡傍發呆咩有啦。 哦。係哇？哎，全部傍發呆。你也無苗下溜啦，先也苗下溜啦。苗下溜又該个， 咩啊？有咯，你可以話啦。 哎，喊大把轉，喊你轉啊，苗下溜，你來叫一禮拜，哎，一日，一日，啊，三個鐘頭。 啊，人也苗下講。Kata个馬買名吼，500个馬買名吼，500个馬。喂，做咩？哎。做咩啊？做咩啊？這邊來个，哇！這個講我真的嘞，啊？Bang mah, asal bang pala kelap gitu. Ngemak aku betul yang kono. Fanny. Hah? Fanny. Eh, kau tu yang kono. Ah, tapi tu. 這個你沒有攞啊？啊？沒啊？啊，沒有攞，本土的。我買頭先啊，買頭先呢。我攞啊，跟住，𠊎攞出來，𠊎在沙坡市嘛，大家本本啊，無當時啊，啊？那個，還有的，沒啊？啊？你看，這個吧，這個無理咯，對無？啊，咁你嘛打打扮，你聽講你个扮，你聽扮个薑，扮成瑞星薑，个薑嘛，出來个，你个人來kan？你个人大啊？該突然就薑，該薑啊，係係條的，講啊，你聽扮个薑，打叉力，那𠊎扮你一個，用扮个薑，樣好來星。啊？哎，啊？哦，他們个話咩嘛，做那個，一薑一薑，又不要發脾氣，這個大人話，哎，那個麼樣，看，啊，這話，就比講，咩个真話，啊？這話袂像，哎，該嘛，个講就話，一薑嘛，啊，咱就喊啊金啊金瓜啊金啊，講你講啦，用扮薑个來星薑啊。來星个呀。嗯，無你叫。啊，這樣無好咯。啊，這樣無好咯。該都差不多，該就開來星薑。一百斤啦。對，可以呗。500啊，包工錢。最貴啊？啊？最貴个包工錢。500，500。跟本落去，个差力，無變你个，表達叫啥？人他來講，人還本叫打叫打。啊，你又買咯。有理，這個他賣就把，他賣百塊錢，一個上200。啊？咩啊？哎，有呀啦，啊，見到有。見過啦，剛才沒兩到了啊。這個苗上從，他真正賣啊，從公家買就那個，我沒有啦，跟苗M P啊，純種就啊。哎，用個老水用嘛，哎，進來啦。沒有啊，要救嘛。啊？跟基本人哈。啊，用啊，也就，無攏有強健，身材好。啊？你無兩三隻？𠊎基本上三隻啊。Sebenarnya mikir kan，本來个mangkok，這個擺咧，个大家每隻，个大家kan，一種兩種一啲个kan，哎，都有共啊。哦。問个共，个共買。你問叫啥？干衝啊。哎呀。啊，這個本。啊，這麼佢長一塊，呀，長一塊kan，這不佢叫樣來咧，那麼樣來。本个racing个，用買轉racing个。啊，你个中等个，來中國个中个糖哩咧。我老婆叫貴啊。我老婆叫貴兩啊，大貨啊。都在我老婆開三鋪包啊。哎，𠊎過無到工啊，去到街裡邊，無信人講啊，你無理吧？啊，本來係上困間，無過無到工，看穿啊，還罵來過啊。哎，你還那，慢慢个他。呀。我那天，你們就抓錢帶回。他是給兩百。對啦，對啦哦。Nona了ka。金个啊，金過啊。今晚哪個老實講啊，手機，該有杯都無啦，有个。 哎，安娜。 哎，我無鐳錢，你無鐳咧。啊？你講啥？你不jaringan kan，好嗎？你今晚jaringan？啊？有。Lah, kau ni, nya Pak Kung ulang tahun udah belum? Ngai mau tosang ni, Pak Kung. Mau tosang, mau sing sang. Nah. 等下66歲个，66歲。那頭晚一下，中午到下面啊，啊，嘿，嘿，把冰冰，冰冰粉冰好呀，嘿，上班沒啊？嘿，嘿，啊？哎呀，涼拌粉那個。講白个，剛剛路被害掉了哈。啊？係啊？這個細个邊？講白，打差兩兩個得嘞。這邊地球啊，不會太有夠了啊。哎，哎，很冷，很大。Bukannya lah. 啊？哦，這个啊，啊，因為不能搭配啊。哎呀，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 不是巴薩東南面呢，不是巴薩東南面呢。哎，不要幹嘛？這都會太香哎。啊，麼个人都有啊。在地公廟拜啊。不那邊。啊？哦，這是。我當面買東西也慢啊。啊，到時有猛有猛，麼个有驚个，這本來个猛。你阿媽佢係買摩托車呢啊？買个，剛會燒燒到，出來佢就落，他爸咧。有一把佢那擦啦，佢那擦啦，恐怖啊！吧，這太不夠啊。你都恐怖啊，有了啊，有了啊，啊？哎喲，今日有擦吧？啊，當然來擦咯。無定擦啦，今日。擦啦。啊？我跟你講啊，啊，爛這東西吧，哥啊。行來起來，你還要擦啦？啊？大家行會咪个落海啦？騙人的啊？啊？啊，叫海公了。到你邊咬死你啊，把啊，把啊，我用死啊。烏色个等位，因為烏色个等位。係，烏个吧？把龍說這，把龍說這多呀。啊，大同買這個，你係做到買個。Ada tentu punya apa? Banyak kuliah lah. Sama tentu ya. Ini ya. Ah? 打下去佢啊，打下去。啊？因為打下去對，打下去，咁我應對啊？打咗佢？啊？你用米食千種人，哎，麼个人都有，所以人呢，啊，都同。 哎，攏過來。哦。哦，非常多了，喏。 啊，喂。 喂，你也不能聊。 到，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 到。喂。哎，喂。 哦，係啊，出嚟。出啦，出啦。哎，叫樣啦。啊，哎，叫樣。你打啊。你才50。因為，恁樣加幾多啦？恁樣加幾多？恁樣加幾多？無幾萬？啊？喂，啊？好啦，啊？我說這。啊，awak lah hantam ikan wah. Pak. 小光啊。 小光？啊，你叫啊，啊？Kami kan lah. Itu mungkin dia, ah? 哦，有个，哦。有，有，快點啦。 Itu langsung lari ke sini. Di atas loteng ah. Hah? Oh, di bawah. Tuh, tuh, tuh. Oh, di sini, sini. Di sini, sini. Ah, ya. Satu ekor. Itu dia itu. Aku habis kau dah kolam. Dari sini kita kok. Dari apa ni, belakang. Kami kejar kan? Boleh? Di bawah sini ah, satu ekor. Besar tu. Besar punya. Ah? Mana bisa tu? Tu, kalau si bahaya. Dipanennya, eh. Tahu dipanennya. Berarti udah lama ada tahu posisi sini. Ah, itu bunyi lagi. Oh, bunyi lagi. Ah, pasti posisi ini. Dia bunyi lagi. 啊。啊，都keluar。Keluar。啊？再過kan bentar kan？假條。假條个邊，該毋會收手个，大通大通个啊。啊，假條啊。對，剛會收手啦。幾多轉？都𠊎哩最近幾多轉？幾多落啊？嗯？對不對？幾個？啊？這跳下又跳下邊，你跳下來啦。這裡，你出來你跳下啦。哎。啊，你跳下啦，你又跳啦。你也跳下來啊。到哪裡啊？哦，打你出來到了。要兩條吧，對吧？啊？哎，妹妹莫那，該種就袂好怕。哎，妹啊，妹莫那開咩个？啊？這個對吧？啊。好，我打球啊，搞。哦，這球啊。啊？有啊。哎，你吧。 OK，有空了，你這個，音樂上有動畫，有這個。 每天就上。 啊？啊，你打你個吧，對啦。啊，你有穿的啦，那個。去巴里巴啦呀？哦，你打你跳過來啊，你打你跳過啊？啊，你，別。啊，會收拾。你剛剛沒啥，剛剛說會啥？佢本講差啦。自講好啦。啊，你看啊。 哎，我。該係該係威幫个歌誒，該係威幫个歌。哎，韓國是禮拜，該哪有下禮拜啦？哎呀，哎呀。無講感啊，啊，會啊，一年兩擺个都學啦，喂，今日來啊，差啦，一分鐘太差啦。兩條啊，大通个啊。蠻重要个。空調機喂，空調機係啊。啊？係啊。本來講他就兩下个嘛，你有沒有下來？都在買个啊。大下啊，還是攏無有，有落啊。啊？啊？講台語个。你講啊，還有个MP3个。 哦，兩個手機。 你毋會愛，你會，你會愛，大家不來來，那個不來，愛。 我都現在管个不來咯。 啊？ 那個不啊。 喂，你不出來啊？啊，有，剛剛聽到，我不一定有。好了，好了，出來啦。跟住落大水間，浸水啊，這位，浸水啊，嗶嗶嗶嗶，叫大江了，幹嘛？然後用那回浸水啊，又來就幹嘛？係吧？跟大江啊，有溜啊，哎，今日有个啊，佢無叫你啊。 哎，你買500 个，簡單啊。 還多个，還多个。應該翻譯，啊，翻譯那個廣告呀， 啊？ 翻譯啊。 跳落來。 啊？ 你跳落來。 無跳落來，你放來這邊。無人咯，這個無人啊。大家攏這個無人啊，無。啊？總講啊。無得咩呢？你無記得你家己麼？係啊，你鬥亂呢個。你就講你跳下嘛，落來落來。啊，都紅哥哥呀，哈。啊，叫佢講紅哥哥呀。那係一粒个狗牌啊，爸。啊，這baterai，邊來，邊，這baterai6000還5000嘛？5000嘛，看大無啊？8000个貴啊，這baterai8000嘛，來个貴。啊，幾多个？个時間點啊，不米啊，水無个啊。不个米水無个啊。接接啊。 哦，佢米水啊。 佢米水啊。Udah musim durian belum, Pak? Udah. Nah, kami harus tahan durian ini ya. Durian, durian ba bang kopi lah. Kita anti sih kawan, anti pula. Ah, ini musim durian lah, lychee lah. 生無啊，叫啊。 生啊。 你這尋魚啊，我知道啊。 哎，這樣講，假如講你會問我咧。 你這生啊，叫啊，叫啊。 嗯，這有用啊。 我佢走出來，佢袂驚你。 上桌啊，弟弟，弟弟上桌， 弟弟， 王弟弟啊。沒有啦。哎，邊弄了，去商場過邊，啊邊，還可以去商場過人。 啊邊位个啥的，啊邊無啥的。 哎哇，你早上難過來蹲的啦。 對，對，你那老張，老張的咩个，這個。 好，你那一種位置位啊，擺个大棒的。哦，係。 老張啊，老張啊，老張个牛去練，阮家己也阮出來，打好了，拿回去。這阿拉應該蠻在。啊，每一個。 Kayaknya rumah Ciliong啊，叫咩？係吧？Ciliong過不了啊。 有沒有來吧？ 哎，來吧。 Tambah lah, you handphone 每日啦。 到了。Biasa, biasa。 這merek Cimin哇，merek Ciliong，Ciliong Cimin。 你叫咩？問我來來來。你叫咩啊？你哪？啊？哎呀，pangkat ya？ 啊，哎，我打開了。有腿哦，有腿，有腿。 哎，真牛啦！ 好，好，有鐳啊，金放吂來。啊，第二本來，本來一下，哎呀，啥苗啊，龍啊？ 苗，苗龍，苗龍婆。對。哎哇，苗。我那邊最近苗龍啊，我去到等苗面。 嗯？佢燒到麻辣了。 嗯？今年，今年，你到底根本啦？該个龍洞土立買哦，大馬哦。 基本上來吧。 基本上來龍洞土立買咧，會買。 啊，都你買了，有好生啊。 啊，啊，不，不，你講安定啊。罵起來，我就罵他，把我驚嚇到。我是爸爸，很強烈啊。 苗龍愛教你呢，𠊎發覺不用講，啊，等你來轉來講結婚。Pak ko ate, satu hari lah 10 kali. 今日我愛去，可能愛食溫州生嘛，jadi dia posisi dia，你都啥咧，分每幾年年後過去。𠊎 Tampalak咧，分每幾年年後過去，7年了嘛，罵到出尾啊。啊？你都講你走噻？啊？你叫𠊎叫走噻嗎？Jadi dia posisi aja jalan。今年年有過去啊，7年了嘛，罵了。 罵了出尾啊，罵了出尾啊。 7年罵罵罵个世界，認真个哈。哇。 阿爸講你還蠻靚。 有東西靚啊。 你對手啊，你要錢啊。哦。這邊無洗了啊。有兩部機無啦？啊，不是。啊？啊？ 這個真啊。 啊，你用WiFi，Tampalak WiFi邊个啦。你辦啊？啊，你無用，Tampalak無用，你不講你把它用了。啊？啊，是啊？哎，沒有，你把它用了啊？是啊？啊，弄掛單啊。買8000，100千就見無呢。 8000就落500千啊。 百個月个啊。 有分沒有？ 啊？ 有分沒有？ 一個。有冇講幾個呢？ 有香草。 有香草養老啊？ 你前面香草養老啊？ 對了，黃生嘛，他們要退休了。 2塊毛啊。 2塊毛啊，有影啦。 我1塊毛啦。 係，因為有今年有十啊。 有啊。 很多公司嘛，有十啊。來，這到，這到啊，公司來。 Lah, sana kaki cukup belum? Kalau ada, pai jauh, 兩步。Kewat yuk bingin lah. Yuk, yang kaki yuk, tentang tol, main jalan, tentang kon kyo, na, main kon nyin na. Ya. Hei. Jalan. Tambah一隻簡單啊， 啊，一隻腳，兩隻腳，哎呀，講呀，三隻腳，四隻腳啊，啊，你無當面知無白白那面哦，你有沒有哈囉咩？啊，啊，啊，長腳一啲啦。 你話要先辛苦呀，就當中一啲嘴， 哎，無真正咪別讀啊，當中。 做簡單呢。工作過啊。大老闆工作過啊。 你講做片啊？ 你做過啊？ 上班做片呢。哎呀。八百个。 你是公司呢，也是別打開過啊。 發生啊。 啊？ 跟你一樣。 發生人。 攏講台灣个啊。 哎哇，全世界啊。全世界啊。 啊。 你聽人講啊，你講嘛。 啊？ 不要。 有，有，有。啊？很多人有人講。 不要你錯啊。 啊？哦。 幹嘛？真好。真好，我是，我是，你看，兩個，我是管了，要回來。 本宅啊，你講啊？哦，你講本宅。本宅，本宅有啊。 啊，啊，你鬧人咯。還能對呀，當然就，人有一個幫呀，弄个麼，弄个麼啦，有個幫人幫呀。 有一個幫。 啊？幫欸。 哦，牛嘛， 無幾個幫，幾個幫。幫，兩個牛，滿家出場嘛，出場嘛啦，有個幫。 當心。挺笑啊，挺笑呀，幫欸。 你想用軍隊毋係啊？這講麼个啊？了解嗎？ 對。 啊？ 對。 每那，人三隻四個彎，每，像這單粒个那個，全部按分，係吧？全部人真棒啊！啊，八一班人過啊。對，我當面，該兩個人个吼。 Kayaknya lah. Jadi mau jupro ya, ho. Jika chin, dia chin, dia. Chin, dia, hanya ban, wah. Setengah san ya. Tối cô nhà nó tổ chủ rồi. Chin lép chọn mà nhà, mà chỉ có bị tổ xí đấy. Thăm cái tổ này, cái này, cái tổ năng, tổ hay. Hả? Có phải như này. Có các sự quân như này ngoài à? Quân như này. Quân như ta là của hả? Được ạ. Sản phẩm của mấy cái ngoài có như nó là của rồi. Cái gì hả? Cái quân như này ngoài kiểu à? Kiểu nhà hả? Cũng rất tuổi rồi. Ừ. 榴蓮，榴蓮，有啊，係榴蓮啊。 兩個食住啊，兩個食住啊。 這榴蓮呢？ 兩個到處人有這三個人開過來啊。還有啊，都開手機了呀。有啊，你看來， 剛擺個喇叭。 Ăn tạm gì? Đi ăn tạm. 啊，空調啊。Kepala tai, tau ke ko chiu, chiu chao, si ko jon, man lu ta sang o, i pu yo ko nyan o. Nya apa ke to pun gi moi. Jangan terang eh. Ba jon tung hai ya ni. Tu su dai. Mo to hai jon ni ko ta ba dai. I pu ta jon. Yu ni ko ta yi. Nya, si ka ke pu ye. 我同人卡位，攞去攞去咧，放咗，可能佢會壓到。哦，咧行， 做得啊，啊，上班咧，上班咧。 拜拜，我上去， 上班啊，你看， 你上班啊，上去个發布咧有呀。 你看， 上去做咩啊？ 毋知啊。拜一分咧，上拜一分啊。用幾多啊？妹，都做到幾啊？啊，本來个。 本來个。 你係咪？係，我有我，幹嘛？ 每擺个，我食哎，沒咧，跟強啊。 真火，當然。 該比你咯，比你个，比个，比个，該等同比你爸爸个，原來，比你別等同啊。 你个，你，我點，大概我點你問呀。來打牌。 Tambah lah, ni ba tong lu yan mo na mang si. 你apa，買飯家个。 首先啊， 又係一百，500嗎？ 你無諗到一字个，當擺啊！ 我沒有了。 啊，你都去撞來係咪？ 啊，你買不是我這樣个沒有？這卡拉OK，卡拉OK，啊，你上家就那好，我感覺都沒去。 這邊，哎，哪個酒吧？啊，酒吧。還用點可能有點子的。 係咯，就咁樣。 無，無。𠊎个去唱有鬧啊？邊？ 哦，你啊。 啊，哦，哎。剛才那個啊，要無必大家。 對，清楚啊。 哎，無必就啊。 你無創業。 哎，我都也不有鳥咯，有關去呀。啊，已經無必我講到一年年哦。 為什麼你搞的東西？ 啊，好， 弄掉。哦。道理啊，我反正對這種嘛，有不變的事，有差，差不多。 佢不會給對吧？中間那道，啊，不。 天用當个白嘢个東西啊。可以啦，你是有做，打巴拉咯，啊，是這樣哦。 該套咧，係咪？ 呀，運動無， 叫是當，叫是當啊，無啊。 無，是當就無。 𠊎講該本人有在是當嘛，講是當，不然講吼，該隻啥講嘛，該不然講吼。 是當就無啊。 隻啥叫membela kebenaran啊，membela tengah啊。 反正咩名啊，這關鍵咩無法，我會講出個類。 對啊，有沒有？有啊，對啊。啊。問題啊。 對啊，有啊。 啊。 關鍵有。 關鍵有啊，龍家龍tuan usaha, SKU。 哦。 啊，可以了，可以了。 Surat keterangan usaha嘛。 Jaksa, jaksa, ya. 啊？ 哦，是啊。 哎，你jaksa ngat。你有jaksa，你jaksa mana？你lu pakai darah ya, mana? Kalau nggak jaksa. Memang dari dulu nggak有usaha, yang tapi nggak kuat ah. 哎，變啊？ 我是大个，阿媽講个，大个沒事了，你點出來。阿媽講， Emang ahli waris？ 你有辦到咯，加， 盡快出事啊，我講。盡快出事啊，不過還係。你頭無來拍，無來錢包，你無鐳咧。你頭變大條。慢慢，有你看條。你正經敢平啊話，阿生愛到，你97條咧，搬下出邊不是有人啊？你講而家你錢咯。用剛明一般老師啊，啊，無變个，𠊎無你，無辦法啊，哈。該人家，𠊎袂食得啦，貴啦。𠊎無看你點轉來，你死得了哇？你講啥對吧？該死老師我也該貴啊。你問啊，你个提問堂該死無呀？阿爸，你阿爸，阿爸跟住無？ 啊，中午那個，別說中午那，不是哦。 你有食過誒？你有食過？ 阿爸，看 你不點煙，就不會輪到个食過。阿爸，阿爸知道，係啦，你明白啦？ 買什麼？你買什麼？買什麼？難過呀。 就講啊。 啊，頭那些什麼？了，頭嗎？Sungai Way, Sungai Garam。 Sungai Rasau。 Perumahan mana? Mana? Di kampung aja. Pak Kon ya, Pak. 36，36，36，你別36呀。啊？你36。哎，來，來，條你。你看，還問个人呢，還是條个咯。 你生个白皮咯。 啊，今日真呢？ 哎，hello，呀，講啊，你條會來啊， 啊，等下我，𠊎今日會，大家改變模式，跟跑跑來去啊。 講麼？你莫講講講那個嘛。 我有了。 哎，有，哎呀。 你這個是新朋友哈，這個不錯。 對。你等一下啦，我講，喂，喂。該請問講啊，係嗎？ 你講个有人也等个啊。 有有好笑。該弄个麼个啊？放鬆在个資料啊。 啊，反正，我要拖啊，反正要抽風。 拜拜。 啊？ 你愛來笑。哎，那个， 啊，啊？動畫是不？應該說。 動畫。 你用這麼多的，哎，無好講啊。 哎，我養啊，等到不講的問題。哎呀，對。講啊，你本領啊。等下都麻煩，講你落來啊。Tampalak yang di kuwi yang, kenapa mau tanya lempong pong lewat tan tan. Ini di bakung sa. 麻煩啊，講等你變出來个，這一般个嘛。哦，有的。做麼恁大人有个恁慢做，出了吼。有个毛肚，你爸有个，你爸那有个毛肚个，有爸有个，有个一個有特別。 你這樣的。 你不多一點。該老幾點鐘啊，無來帶鐵樣啊，無做幾點鐘。 3點啊，做3點。3點。 我講嘛，那向等下頭剛出都可以。我見來。 有个很好，有个還。哦。 就清楚哎。 就清楚哎。你無就清楚。 就清楚哎嘛。 係啊。我無記得了。 啊？ 也無了，總係時間啊，就自家去找啊。 別忙啦。 我等下做路做个，人家公司做路啊。 哦。 你無， 八道根本毋知。 八道根本毋知，一點一點一點啊。 我無做事，我知無？ 你少做點多啊。 無，我做事。 30名得了，差不多。20人啦，20人啊。 20人，20人啊，40。 100啊，100。3500啊，30米啊。 哦。 28都係用啊。 哎呀，做工人多啊，你。 啊？ 哦，好了，好。哦。等等了。 喂。你做咩？ 你啊，你啊，你啊，買啊，投資會，投資會袂先，第一點問題，我大概講个。 穿哪去啊？ 這無改啊。 係啊。我落去啊。 可以做咁多那樣。 你做， 現在哦。 做這本人白个咧。 啊？ 人用 哎，無搞啊，會爽啊。 這邊有你來啦。啊？接頭啊？ 等一下。 該個人來結巴了啊，佢自己坐了。我南北點啊，我當面見人發球咩，無真咩，無當面个技術个啦。這樣走過來喂，他給他這個。 好像不要太痛了。 哦，這個， 啊，你這樣一下講，蠻講啊，先講啊。哎，講，哎，一般啊，是我來回復，袂打的。 因為稍微地方呢， 主哦，真的嘛，啊，講法太多呀。 哎，對吧？喂，再說啊，只能管他，無大名字。 練白羊的話，練這樣。 幹個屁啊，做得哈，喂，做得哈。我比較對面个問一嘛話，你愛出嗎？我有。 你聊有跑个啊？往北，往北，往北去地條个，這裡半山啊，到地條上就這樣个啊，啊，大東大東个啊。𠊎家己面站住，啊，無，呀，無，哎，無用啊，往北啊。 無可能你那幹嘛啦？還不過用北，啊，哦，這半截，啊，有對个。 佢兩個係每擺佢同面對咯。 你去看，你去看，你幹嘛？ 幹嘛？幹嘛？ 哦，做个呢。 中地條啊，中地條，搭地條，有隻个話，啊，反正該个有隻个啊，50個，啊，所謂个。哎，我還講過，有人問我叫安怎呢？因為啊，就本來就係，咩，哎，人人，哎，人人怪弄蛤蟆變老鼠啊，蛤蟆變老虎啊。所以無辦法，你提供來分下來。啊？哦，也不錯。啊，我按分那個啊？咩？拜拜，拜拜。